vì nãy cho anh thằng ra gần giờ chung sống lấy anh à car mà xem mà gần giờ kha gần chung sống chết đồn anh đi chân thì na lần khát na unit five na kha gần giờ đồn anh đi car mà xem mà khan thì tuổi thế cái bây giờ quá question thế cái bây giờ khan cái nấu sang tuổi ra cái ya ta audio voice à hiện voice record à hiện còn explain với cả a question cái bây giờ bộ answer thế còn sẽ tell hal với cả đi voi na po chu tiang chuan kan tile anga whatsapp lama te zo na te min ron zo ta ka question pek cheu kha mai ro chu audio ngai thale ro ka tia ta khan a vai in ka ron sei vekin ka sha a answer po in ngai thalawa tu wang sok tan in kam lo mi mei ni a to phleng in ngai tha ula a rei lawa in ngai tha thak chen chuan question ka pek cheu kha a answer po ka ron sei tel hal ve ka a ngai thalo ho bok khan min ron zot le chi na tu mi ni wang chuan ngai thalo tam tak in om ti po ka sia a ro chu kha ka chu in thu ani a in ngai thak that e ro chuan answer than thei lo tu khat ma om ani san ni na lan khat na kha lo keu le ula abu ka keu ula abu chung he chu ka chiar la wanga a chan tu na mali ni chiar thi pe ka explanation a hikron sei don ani ta khan thang zora te ina thang zora nu le pa chuan an palai tir tan le man le mual vel te an soi du na thang zora pa chuan dal niangi pa in silai angen tlatsi awangin anin rem lo zo to a angai meya palai te po tir le chulin a she to lawa thang zora du chuan pa te nu pui man atana silai han tlat mei chu om lo ati a thang zora pa i ro chuan a silai nei chun kher angen awang le palai te sum palen pui za pui om lo tak an lo pom du lo awangin lal niang nu le pa chuan tu tak tak lawa angai ket pur meya karma sa a kan zir lai kan zira khan lal nyangi lal thang zoran lal nyangi ne na khan palai kha antir kan ti kha mai ro chu man le wala anin rem lawa lal nyangi pa in silai alo ngen tlat si a thang zora pa in silai kha in ro chun thil an chung ko ro alo ni ve si a manatan a phal si lawa ta khan palai te kha silai aya vai fe tuan pom sak sham turin an nien khani a ma se lal nyangi pa la kha lo chang pe lak lo si a afanu khan silai man nge se alo du ve se wang khan silai an nien lak lo a an tol thei bek bok si lawa ta khan an in rem lo ta ani a tu mi ni wang chuan he in a kan zir lai tu ra chuan thang zora pa hian palai han tir le po chulin a she to lawa silai angen lui tlat si awang khan ni na phal bok si lawa in in rem lo zo to a ngai be ya palai te po tir non le chulin she to lawa ni amai ro chu tain thang zora nu e ro hi chuan thang zora hi khong a ya pa te nu pui manata na silai han ui tlat mai kha om lo ati a phal mei om ati ni pa hian mai ro chu thang zora pa e ro hi chuan kha silai kha an nei chun liao liao ani a palai te na an valen pui vai fei tuan panga po khathil za pui omlo tak ni in a sia a manatan tu wangin lal hiang in ule pa hian an du tok lawa angaya nial na tur an dong ni berin a sia ani chutia man le mwal chung tanga ani rem thei lo thu an soi lai chuan thang zora kha lo lu ta thang zora pa chuan lal hiang i telamin tol an tum lo wangin ani rem thei lo thu chu thang zora kha alo shila anin nei thei don lo thu kha lo shila man de wa lan bua ya ni in silai ngen si thang zora pa in tol atum bik se lo thame ni wang khan thang zora ne na po khan a kan in rem thei la vani et ti in alo shila ni thang zora chuan a chu le chen lo in zui to nuwa man de mua la wang a han hon chu za thak ati le a apa chuan mishing in tu lo wang po ni lo man de mual wang me me in rem lo te chu za thak a angai reng reng lo thunga thang zora hi shiom ati a khatia thani nei thei lo ta tur kha kha le chen nan lo in zui to a chumi kara a han hun le kha thani du lo de kha mishing le mishing han in du lo de a kha za thak ati a lal hniang i ten an han du lo de a kha za thak ati a mai ro chu apa e ro chuan mishing in du lo wang pon de lawa man le mwala pa ka in rem lo me kan ni a sa tha ko lo re reng ti in thang zora te na kha dan so ya ni thang zora chuan pui ati le a silai te chu adang ngai tua me thei aim pe sei thu han soi dek dek a
ทางจราปาจังคอยมีมาไงตัวเลือกตัวเสียเลอสวยโปอสวยงามสกตุมักอดีตอินอาช่างะทางจราเฮียนปุยอดีตอะไรเนี่ยกินในเลือกตัวที่สิไลเด็กจู่อดังเตโปไงตัวเลือกที่ไม่เองไปใส่ถูอันสวยอะทางจราปาละเฮียนฟ้าป่าฮิริงเลือกนั้นสมัยอะคอยมีมาดังเฮียนสิไลไงตัวเลือกฟังตีนอาช่างเลือกตาอันนี้เริ่มเลือกตัวอะเองมาสวยสวยโปจู่ตัวเลือกทางจรานูอินทางตัวรำมังอันไล่เด็กไปโดนไล่เอ็มเอ็มอาป้าอินนักเตะจงกันบีตั้งเบียเราก็คักค่ะเราคงไอเอ็มเอ็มอะเราจะนะอามายรถตู้ทางตัวรำป้าเอรอฮิจวนจงโตเราดูรินอาฟ้าฟ้าอันชับปะติเซงค่ะขมิจันนะดันขันนะคะอันนี้อะเฮมีพวกอินักเตะฮิจูตัวอย่างเร่งคบเมียอันนี้สันกันเล็ดโดนคันตำเล็ดโดนเสียตัวบางตัวอินเล่มินเดลายเหี้ยตัวเดียวโดนสันหินนั่นกันนะคะตัววักเลยวันนี้มีอาค่ะทุดล้างปุยจูอย่างอังคาอันนี้ตาอ่ะมันเล็ดบัวละอันนี้เริ่มเล่าเสาตัวอ่ะอันนี้ในถิ่นโดนแต่ละวะตัวเว่เว่ปวนตัวง่ายเสาตัวอ่ะเดลลายมาสลามากันเสาตัวอ่ะนั่นเดียกีป้าปุ๊บสิลายันเงินอันเปียกดูแล้วว่าฟังเงินอัดลมง่ายอ่ะตุตาทางตัวรับป้าปุ๊บสิลายันเงินแล้วแต่ฟังคันเช็ดยามช้ำตัวรังเงินล้มปุ๊บอ่ะสิลายอายาไฟเฟย์ตัวที่มันตานมินปมสักไทยไม่โลมีเดียอังเงินล้มปุ๊บอ่ะอันดีละมินะทางแล้วเนี่ยงี้แต่ละมินะอันโตละค่ะอันที่นั่นมาอัดลมง่ายเว้ยอันนี้เดียค่ะขัดใจสิลายนั่นขัดนะคะนี่อ่ะทหารทุกฮาร์ซาฮีอัตม์ลาวาเรมาซงเตฮีสวยฟิอ่ะจุงลากติค่ะทำเราตินะคะนี่อ่ะทำเราเล่โอ้ผู้สิทธินั่นเด็กปนิเทียงตัวไว้เชียติค่ะจูมิชิงะนงจุงลากติค่ะทำเราไว้เชียตินั่นนี่อ่ะมิชิงะนงติค่ะมิชิงอินดูเราตินั่นนี่อ่ะส่วนกอลตูติค่ะตุโขตินานิแต่การเต็มกรณ์สวยสวยเดี๋ยวเรียกว่าจุงคลากติค่ะทำเราไว้เฉียตินะมุสิติแต่ไปนั่นละสวยเทเลียงจู่ข้าขานิตาอ่ะมิชิงะนงติค่ะมิชิงอินดูเราตินะข้านิไม่ยะกอลตูติค่ะตุโขตินานิแต่เฮียนโซนักเล่นมาส่งข้าเทเลียงเฮียโซนักสวยแรงแรงเฮียเอ็กซ์ไซส์บูอินเดอร์เรมชันท่านนะคะอยากไม่ยังอะอะควิชันที่ตัวฉันอินกระรอนไตปังกระรอนโพสโดนะถ้าเขาอินเราทางอะงะไม่รู้ตัวแต่เฮียนอาจจะโดนนะฮีอาจารย์ตรงตรงเนี่ยกระรอนสวยเด็ดเล็กโดนนะประคัตนะทางโซรปาอินเกยซงกระลุงโอเล็กโลอตินะฉันค่ะโอ้ทางโซรปาอินเกยซงกระลุงโอเล็กโลอตินะฉันค่ะทางโซรปาฮีลุงออยล์แล้วปะเนี่ยเองเอลุงออยล์แล้วนะฉันค่ะอาจารย์น่ะชวนทางโซรปาเฮียนเล่นเนียงไปอินสิไลเคิร์เคิร์อังยัดวิตลัดไม่จู่อาเชติยามแล้วว่าอภิพัลโดนจวงเราติเชษาอินอินเริ่มเล่านักกงอันสนนักมันรัวไม่นี่อินอาเชียอาริงะปลายที่ซุ่มเล่นปุยจับปุยอมเล่าตักอันเล่าปมสักดูเล่าเตปอกค่ะจุงลากอันตุ่มน่ะไม่นี่อินอาเชียบอกค่ะอังไงดานอันล้นแล้วว่าเล่นเนียงไปช่วงก็จู่อาเฮียนอันนี้ค่ะค่ะ answer อันนี้ตานี่ทั้งสุรปาฮิอันเดลเนียงอีป้าอินสิไลเคิร์อันยัดลัดไม่อาชีพยามละวะอาเปพัลโดนเราที่อาชีพตะวังฮิอันอันยัดอินอาชีพอ่ะทุกทุกเดลเนียงอีป้าฮิอันทั้งสุรตะชูอันดูเราวังดีอินอาริงาค่ะค่ะมันรัวมังนิเบรินอาชีพอันนี้ปลายที่ซุ่มเล่นปุยที่โปะค่ะที่จะปุยอมเราตักอันนี้อ่ะไฟเฟตวันปังอ่ะค่ะข้าโปะอันปมดูละวะอันจุงลาก้าโม่ทำเราตักินอันตีนี่นะเชียอะอันมุสิตนี่เป็นอาเชียนี่จู่ตัวบางตอนอ่างไอ้ดานอันนี้บีกละวะแล้วเนี่ยงี้จะช่วงก็จุงไอ้เห็นอลุงโอ้ยเราเล่อันนี้ไปติค่ะอันเสิร์ตตอนนี้ตัวอันโซนปัตติน่าเห็นทั้งโซรันมันเล่มวลฟังอ่ะอันนี้เป็นเทียวโอ้ยอันนี้นั่นฉันสวยละอันนู้นเล่ไปอันเต็มดานสวยบกรอติค่ะอันโซนอันนี้ตอนนี้ทั้งสรันมันเดมวลฟังอ่ะอันนี้เริ่มเที่ยวปุยอติณชันสุยละเอ็งฟังเงี้ยอันนี้เบียกเริ่มเที่ยวขับปุยอติโอ้อาซักันนี่
ทั้งจระเล็กและเหนียงที่กุมตั้มตักอันดาวินไงทรงตัวอันดาวินซุยตัวคาตาปลายอันหันตีระอันหันนุ่งเลสีอะค่ะอันหันดูเลสีเหล่าอะค่ะทั้งจระหีอาจักะดินโลมถากอติบกอันนี้มันเดมัวละวางะอันนี้เริ่มทีเราปุยอติเอ็มอันนี้เอ็มวางินเงี้ยปุยอตินั่นฉันนะคะอาจักอันนี้โอ้ขาเลเช่นละวินซุยตัวละวินไงทรงตัวขดล้างปุยนะอันเชียดเวลายังหันตีระอันนุ่งเลสีอะค่ะอาศักส่วนอนุเลไปนั้นเต็มด่านสวยบุกรทั้งสุรนูส่วนตั้งฟาลตานป่วยขัดนนไม่ไม่เตจูอาศักทักเลวตีอินอันเต็มอ่ะแต่เฮียนตั้งฟาลตานป่วยขัดนนอติอมเสียขจูมันได้ส่วนก็สวยตากังคันลาเมลชาเดือดเฮนุปยตานอันเป็ดสดไม่เชนะอันดูเลดูเลวปุ๊อันไงตัวช่วงเลยฟ้าอันนี้อันเป็ดสดไม่ใช่นั่นนี่ตาข้าเนี่ยเพลดูซองเราเอ็มเต้เราหนีเราเพคชวนอันนี้ในไม่ยาอันนี้ในนี้แต่ก็อันฟอยขัดอินหัวนั่นเองใช่นั่นนี่ขัดยังขัดนุ้ยภาษาอันนี้ใช่นะตั้มตักหลังวันตั้มตักงั้นเดี๋ยวอังเตเพคชูนุ่นเพลชาอันที่แต่ก็อันเป็ดซุงซุงอันเราดูเล่มเลยเลยฟ้าแต่ข้าเนี่ยในเล่มช่วงเลยฟ้าฟอยตั้มอันเราต้องต่อใช่อันนี้ตัวฟังยินทั้งโซรันูปเฮียนทั้งโซรเฮียนเนี่ยมาขัดยานุละฟอยขัดปุยตาเนบียกนนไม่ไม่อันหลงโนลังไม่ไม่แต่ขัดสุเทือกสาทักอันเนมอินอันเนมาปาปุยอินมิชิงมิชิงอันเตอินดูละวางป้อนเดี๋ยวฟ้าตุมีอมเสียชูมิชิงอันเตขัดสุเล่นเนียงนี่แหละทั้งโซระแต่ขัดสุอันนี้อินดูลุตุกันนี่ไม่รอดสุมันเดบวลอินเริ่มละวางไม่ไม่อินเปริมละอินเปริมเทละจู่อันนี้สานตัวแรงอมเราเดินอัฟปาฮีอันเนมปกอันนี้โซนับปทุนนะทั้งโซรนูอินมีเตเรวเรวินันเลวเชียงเงอติเองลันยังอีป้าอินลันยังอีมันตานาอาศัยไลน์ในชุนเคิลอันเนียจูอินเริ่มเลวนักงอันสนฟังเลยอันมุสิตฟังดีอินเชียทั้งโซรป้าฮีอัตโลมายะอัลุงโอ้ยเลวเลยอัลุงโอ้ยเลวจวนตีตักเอมาจวนให้เล็จเช่นอันเตลวินกันก็สเวตัวตัวนัตกาอันทวงเดียกเดียกากันอมนัตก็เช่าเราไม่อาจตูนตูนไม่ยากแต่ยาอันตรงสวักค่ะทางโซรันดูเฮียนเราค่ะก็ซูมชามเราอโมยเราเอ้ไม่มีเฮียนเราเชียงเงี้ยค่ะอันเราตีทางโซรันดูเฮียนอันเราค่ะอันนี้แต่การทางโซรันดูเอ็นบีเตเรวเรฟินันเราเชียงเงี้ยอาทิตย์ชูอันนี้เต็มเราปนโอ้ติดตักเอ้มาจนอันนี้เต็มเราปนเราคุ้มสเวตตัวตูนัตก็อันทูอังกันอมเดียกเดียกนะฉันตัวก็เชลาวเดค่ะนะป้าถิ่นริมเฮอันอังตูนตุนไม่ยากค่ะมีแต่เราเชียงเดค่ะว่าจะทางจรนุยันอักขักอันนี้อักขะอันสั่งอันนี้สอยตากังคันวันนี้กันชับตัดที่จู่อัตเลมเดวเล็กอ่ะบางส่วนอัตโตยโดนะโดนะปกครับทุ่มเจ้าอมโดนะงุนตะกิน voice record ที่เราไงทางอ่ะตัวจังส่วนค่ะอันสั่งปกสอยงานเล็กอ่ะอาโซนเอโรฮิตูเพื่อฉันที่ตัวรันโพสโดนะอินดูช่างงะเล็กขบวนอินดูช่างเซลังะการเดีย next class กันชุนซุ่มเลยโดน